뭔가 싶었죠. 제가 사실 아직 초보 유튜버다 보니까 마이크 이슈가 있었단 말이에요. 뭐 여기 밑에서 지금 뭐 주저리 뭐 떠들고 있으니까 이 마무리 멘트 중이었는데, 요즘 유행하는 뭐 엽떡, 신전 이런 거 먹지 말고 가끔씩은 이렇게 즉석 떡볶이로 직접 만든 떡볶이를 먹어보시는 건 어때요? 당장 오늘 점심, 오늘 저녁 추천드리겠습니다. 맛있게 드세요. 다음에는 더 맛있고 더 재밌는 이야기를 가져오겠습니다. 감사합니다. 안녕.